อรชรสำคัญขนาดใด ขนาดน้องอายต้องฮ้องไห้อยากให้พ่อแสดงเป็นโตอรชรอีกครั้งหนึ่ง กราบทักทายสบายดี FC ทุกๆท่านเนาะ FC ทุกๆคน มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้เนาะ ขอทักทายสบายดีในช่วง เขาเอิ้นว่าช่วงแลงๆก็แล้วกันนะท่านผู้ชมเนาะ ห่างหายกันไปหลายชั่วโมงเติบ เพราะมื้อเช้านี้เจเบาลาวได้เคลื่อนไหวเกี่ยวกับทั้งฟากฝั่งของเอื้อยฮักแพงเนาะ แล้วก็ตกมาตอนแลงนี่ก็จะเป็นการให้ข้อมูลข่าวสาร เอามาโอ้มาลมกับพี่ๆน้องๆเกี่ยวกับ FC ของน้องอายนั่นเองเนาะ มันเป็นไปเป็นมาคือจั่งใดท่านผู้ชม เป็นหยังตัวละครลับอรชรนี่มันจึงบ่ติดตาฝังใจของบรรดา FC แฟนคลับทั้งหลาย เอาแท้เอาว่าเนาะ ในเมื่อนกพงศกรได้วางแผนแล้วแหละ เพราะว่าเว้าตามซื่อว่าในวงการหมอลำนี่ คันถ้ากรณีว่า จะให้เฮาแสดงในรูปแบบเก่าๆ ตัวละครเก่าๆ แบบซ้ำซากไปหลายๆเดือน FC แฟนคลับเขาก็จะเบื่อจะหน่าย เขาก็บอกว่า 10 ปีสี่ชาติ ก็แสดงแต่ตัวละครเก่านั่นแหละ แสดงเรื่องเก่า อันเก่าเนาะ มันจะเฮ็ดให้บรรดา FC แฟนคลับเขาบ่มัก บ่ม่วน บ่เอนจอยเนาะท่านผู้ชมเนาะ เพราะฉะนั้นแล้ว ทั้งบอสนกพงศกรเพิ่นจึงได้วางแผนเนาะ ตอนนี้ไปอาจจะไปแสดงในรูปแบบต่างๆ หลากหลาย หลายมิติกว่าเก่า แล้วมันก็จะเฮ็ดให้มันมีอรรถรสหลาย แต่ว่ามันก็ยังมีบรรดา FC แฟนคลับบางกลุ่มบางจำนวน ที่มักในรูปแบบให้นกพงศกรแต่งโตเป็นผู้หญิง แต่งโตเป็นกะเทย แต่งโตเป็นตัวละครที่มีชื่อว่าอรชร และหนึ่งในนั้นนอกจาก FC แฟนคลับแล้ว ก็ยังเป็นโตของน้องอายลูกสาวของเพิ่นเอง มื้อวานนี้เฮ็ดตังติคือฮ้องห่มฮ้องไห้ท่านผู้ชมเอ้ย ฮ้องห่มฮ้องไห้ โอ้ย อยากให้พ่อกลับคืนมาแสดงเป็นกะเทย อยากให้พ่อกลับคืนมาแสดงเป็นตัวละครลับ ตัวละครนี่ ว่าซั่นเด้ท่านผู้ชมเนาะ ไปเบิ่งคลิปนี้สั้นๆ ว่าน้องอายไห้แท้ไห้จริง หรือว่าเป็นการแสดงเพื่อตลกขบขัน แล้วจึงมาพ้อกันในช่วงต่อไป ไปฟังกันเลย ไปเบิ่งกันเลยเนาะ เป็นไรแม่ลูกเป็นไร เป็นไรร้องไห้ทำไม พ่อไม่เล่าเรื่องกะเทย อ้าว อรชร อรชรไปผ่านมอยู่ลูก นมยังไม่หาย เป็นไรแม่ลูกเป็นไร เป็นไรร้องไห้ทำไม พ่อไม่เล่าเรื่องกะเทย อ้าว อรชร อรชรไปผ่านมอยู่ลูก นมยังไม่หาย โอเคเนาะ อันนี้ก็คือความรู้สึกของลูกสาว หลังจากที่พ่อได้หยุดแสดงตัวละครนี่ พวกเจ้าฮู้บ่ นกพงศกรนี่นะ ถ้าเทียบกับน้องอายนี่เป็นทั้งพ่อ เป็นทั้งแม่ให้น้องอายเนาะ ตอนมาอยู่ใหม่ๆก็นกพงศกรก็แต่งตัวเป็นชายธรรมดาขึ้นเวที น้องอายก็นับถือเป็นพ่อผู้หนึ่ง และในช่วงเวลาที่ผ่านมา นกพงศกรก็ได้เปลี่ยนแต่งตัวมาเป็นผู้หญิง แล้วก็หน้าตาสะสวยเป็นตาฮักเป็นตาแพงเนาะ จนเฮ็ดให้น้องอาย โอ้ ข้อยก็มีแม่คือกัน ว่าซั่นเด้ มีทั้งแม่แล้วก็มีทั้งพ่อ จนหลายวันหลายมื้อเข้า น้องอายก็ซาบซึ้งไป ก็คิดว่าตนเองมีแม่ที่เป็นอรชรเนาะ ในเมื่อนกพงศกรได้เปลี่ยนรูปแบบการแสดง มันก็อดบ่ได้แหละเนาะ น้องอายก็อายุเพียงแต่ 12 ปี ก็อดบ่ได้ อยากเห็นภาพบรรยากาศนั้น อยากให้มีแม่กลับคืนมา แม่อรชรเนาะ จึงออกอาการแบบนั้น ถ้าว่าเฮาเบิ่งแบบผิวเผิน เฮาก็สิว่านั่นเป็นการหยอกไย้กันเล่น แต่ว่าเฮาเบิ่งอีกเลิกๆ เบิ่งภายในใจของน้องอายแล้ว อาจจะเป็นความต้องการของน้องอีหลีเด้ เห็นน้องนกพงศกรแต่งตัวเป็นผู้หญิง มันคล้ายๆคือกับแม่ของเพิ่นนั่นแหละเนาะ เพราะว่าเพิ่นขาดความอบอุ่น เพิ่นขาดทั้งพ่อ เพิ่นขาดทั้งแม่ ท่านผู้ชมเนาะ พ่อแม่ก็อยู่ห่างไกลกัน เพราะฉะนั้นเราก็ต้องอาศัยนกพงศกรนี่แหละ เป็นตัวตั้งตัวตี เป็นทั้งพ่อให้แน่ เป็นทั้งแม่ให้พร้อม ท่านผู้ชมเนาะ น้องก็จะอดคิดบ่ได้ แต่ว่าถึงอย่างใดก็ตามเนาะ นก พงศกรก็ออกมาเคลื่อนไหวได้ บ่แม่นว่าจะหยุดจะเซาแสดงตัวละครที่ชื่อว่าอรชร บ่แม่นเด้อ ว่าซั่น เพิ่นบอกว่าเจ้าภาพเจ้าการเจ้างานที่จะจ้างวงเสียงวิหคไป สามารถขอได้ สามารถสั่งได้ล่วงหน้าเลย ยกตัวอย่างว่ามาเซ็นสัญญากันเนาะ ข้อยขอตัวละคร บทละครอรชรเด้อ นก พงศกรก็จะจัดให้ แต่บ่ฮู้ว่าจะต้องได้เพิ่มเงินค่าจ้างบ่ ท่านผู้ชมเนาะ ลักษณะคือถ้าวงใดมีศิลปินดังเนาะ ยกตัวอย่างว่าวงหนึ่งวงสอง คือวงสาวน้อยเพชรบ้านแพงสองเนาะ หรือว่าวงสาวน้อยลำเพลินโชว์เนาะ วงที่สอง ถ้ากรณีว่าอยากได้ตัวน้องอุ๋งอิ๋ง หรืออยากได้ตัวของบอสโจไปขึ้นวงสอง ต้องได้จ้างอีกตึง ต้องได้เพิ่มเงินอีกตึง เสียงวิหคก็คือกันบ่ ถึงว่าวงสองยังบ่ทันแล้วเทื่อเนาะ ถ้าหากว่าอยากให้นก พงศกรแต่งตัวเป็นละครอรชรนี่ บอสนก พงศกรเพิ่นก็บ่ขัดข้อง เพิ่นก็บอกว่าสามารถขอได้ สามารถบอกได้ สามารถสั่งได้ว่าให้นก พงศกรแต่งตัวเป็นผู้หญิง แต่งตัวเป็นอรชร แต่บ่ฮู้ว่าจะได้เพิ่มเงินหรือบ่ได้เพิ่มเงินบ่ เพราะว่าบ่เห็นนก พงศกรเว้าอีหยังเนาะ คันถ้ากรณีว่าบ่ได้เพิ่มเงินก็หากเป็นการดีต่อตัวเจ้าภาพ ต่อบรรดาท่านผู้ชม เพราะว่าท่านผู้ชมก็มักอยู่ในตัวละครนี้เนาะ แต่ว่ามันก็อาจสามารถเป็นจุดขายอีกตื่มได้ท่านผู้ชม คันถ้ากรณีว่า FC แฟนคลับเรียกร้องมาหลาย ต้องการตัวอรชรหลาย ต้องได้จ่ายเพิ่ม แล้วบอสนก พงศกรก็จะจัดเต็มให้บรรดา FC แฟนคลับ แล้วก็ตามเจ้าภาพที่เพิ่นขอมาเนาะ อาจจะเป็นไปได้อนาคต แต่ว่าความจริงแล้วได้ตื่มเงินหรือบ่ตื่มเงิน อันนี้บ่ฮู้ ให้ไปถามนก พงศกรเองเด้อ ลาวก็บ่ได้เว้าจากปากเนาะ แต่ข้อยเชื่อว่าตัวนี้อาจจะเป็นจุดขายให้ลาวอีกจุดหนึ่งก็ได้ ตัวละครลับอรชร น้องอายจนต้องได้เสียน้ำตา เพื่ออยากเรียกร้องให้พ่อกลับมาแต่งตัวเป็นกะเทย เป็นตัวละครอรชรอีกครั้งหนึ่งเนาะ สรุปแล้วเรื่องนี้ก็เป็นการหยอกไย้กันตลบขบขันระหว่างลูก ระหว่างย่า ระหว่างลูก แล้วก็ระหว่างพ่อ ท่านผู้ชมเนาะ น้องอายก็เป็นเพียงแต่แสดงออกแบบเฮ็ดแนวทางตลกขบขัน ท่านผู้ชมเนาะ อยู่เทิงเวทีก็กะลอกก๊อกแก๊ก ขี้ดื้อคือแต่ลิง บัดอยู่ลุ่มเวทีก็ขี้ดื้อปานลิง เฮ็ดให้ทำท่าฮ้องไห้น่ะ คือท่านผู้ชมเอ้ย กล้องซูมเข้าไปบ่ ด้วยความว่าน้องแต่งหน้าแต่งตา แล้วใส่มันหยังดาวมายิ้มมาแย้มพัน มันน่ะเหลื่อมคล้ายๆ คือน้ำตาหยดมาปกปก ท่านผู้ชมนะ คือคันกรณีบัดสุดท้ายแล้วน้องอายบ่เฮ็ดแล่นไปดีดดองๆ แม่ คนอื่นก็จะว่าน้องอายฮ้องไห้แท้ คิดฮอดตัวละครลับอรชรแท้หั่นล่ะท่านผู้ชมเนาะ ว่าน้องอายนี่แสดงเก่ง เก่งขนาดนี้เนาะท่านผู้ชมเอ้ย สำหรับคลิปนี้ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย